ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ గీతా క్లాస్లో 6th చాప్టర్ ఈరోజు 6వ అధ్యాయము ఆత్మ సంయమ యోగము ధ్యాన యోగము అని కూడా ఈ అధ్యాయానికి పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यिति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते. तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. అందరికీ ఈ 6వ రోజు క్లాస్కి స్వాగతం. మరొకసారి ఇది ఆత్మ సంయమ యోగము అంటే ధ్యాన యోగము అని కూడా దీనికి పేరు. ఇదేంటి అన్నది ఈ ఒక్క నిమిషం ఈ క్లాస్లో చూద్దాం. श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निः न चाक्रियः. శ్రీ భగవానుడు పలికారు ఏమని? అనాశ్రిత కర్మఫలం కార్యం కరోతి యః అంటే కర్మఫలాన్ని ఆశ్రయించకుండా, అనాశ్రిత అంటే కర్మఫలాన్ని కోరకుండా, కార్యం కర్మ కరోతి యః ఎవరైతే కార్యకర్మాలు పనులు చేస్తూ ఉంటారో వాళ్ళు ససన్యాసి చ యోగి చ అతను సన్యాసి, అతను యోగి, నిజమైన యోగి. న నిరగ్ని నచ అక్రియ అంటే పనులు మానేసినంత మాత్రాన కాదు, అగ్నిహోత్రాలు చేసినంత మాత్రాన కాదు సన్యాసి యోగి. కానీ అప్పుడు కాదు వాళ్ళని పిలిచేది. ఏది? కర్మ సన్యాసం చేసిన పనులు మానేసి లేదంటే అగ్నిహోత్రాలు చేసిన మనం యోగులని సన్యాసులని పిలవము. ఎప్పుడు పిలుస్తాము అంటే కర్మఫలాన్ని ఆశించకుండా పనులు చేయగలిగినప్పుడు అని చెప్తున్నారు. సో వాళ్ళు అలాంటి వాళ్ళు నిజమైన సన్యాసులు, యోగులు. అంతేగాని పనులన్నీ మానేసి కూర్చున్న వాళ్ళు కాదు, అగ్నిహోత్రాలు చేసేవాళ్ళు కాదు అని. కర్మఫలాల పట్ల అపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాసాశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కాదు అంటూ భగవంతుడు ఈ ధ్యాన యోగాన్ని ప్రారంభించారు ఈ చాప్టర్ని. సో మనస్సు అనేది ఇక్కడ మనకి 5వ శ్లోకంలో 6వ శ్లోకంలో ఈ మనస్సు యొక్క ప్రభావం ఏమిటి అన్న విషయాన్ని వివరిస్తారు. ఈ 2 శ్లోకాల్లో ఏమిటి అంటే మనం ఇక్కడ ఈ చిత్రాన్ని ఇంతకుముందు చూసాం. ఈ 5 ఇంద్రియాలని కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము, స్పర్శ తెలిపి చర్మము అని చూసాం. ఇవి గుర్రాల వలె విచ్చలవిడిగా వెళ్ళిపోతూ ఉంటాయి. మన ఇంద్రియాలు అటు ఇటు మనల్ని లాక్కుపోవాలని చూస్తూ ఉంటాయి. ఇది ఇక్కడ కళ్ళెం, ఇది మనస్సు అనేది కళ్ళెం అన్నమాట. ఈ కళ్ళెం మనస్సు లోపల. ఇది ఈ సారథి ఎవరు అంటే ఈ కళ్యాణ్ణి సరి అయిన అదుపులో పెట్టేది బుద్ధి, సారథి. ఆ లోపల ఉన్నటువంటి జీవుడే ఆత్మ.
సో ఇది మనము గుర్తుంచుకోవాల్సినటువంటి ఒక చిత్రము. దీనివల్ల మనకు ఒక ఐడియా వస్తుంది, ఈ ఇంద్రియాలు ఏమిటి, ఈ కళ్యాణ్ణి ఎలా లాక్కుపోతానికి ప్రయత్నిస్తున్న ఈ మనస్సు అనే కళ్యాణ్ణి, ఈ ఇంద్రియ అనే గుర్రాలు. అప్పుడు ఈ బుద్ధి అనే సారథి ఏ విధంగా మనస్సును వెనక్కు లాగి సరి అయిన మార్గంలో అటు కాదు ఇటు వెళ్ళాలి అని చెప్తుంది. ఆత్మ ఏమీ చేయదు, అన్నీ చూస్తూ ఉంటుంది అని కూడా చెప్పుకున్నాం. సో ఇక్కడ ఈ కళ్ళెము, మనస్సు అనేటటువంటి కళ్ళెము ఎలాంటిది అనేది 5-6 శ్లోకాల్లో చూస్తాం. మనిషికి ఈ మనస్సు శత్రువా లేకపోతే మిత్రుడా అనేది చూస్తాం. సో శత్రువా లేకపోతే మిత్రుడా ఈ మనస్సు ఈ మనకు అంటే అనే ప్రశ్న కనుక మనం వేసుకుంటే, బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో మనస్సును జయించిన వాళ్లకు ఈ మనస్సే మిత్రులలో ఉత్తముడు. అదే మనస్సును జయించలేకపోతే శత్రువు. మనస్సును జయించడంలో ఎవరైతే విఫలులవుతారో వాళ్లకు ఇది పరమ శత్రువు అని చెప్పి, వర్తేత ఆత్మైవ శత్రువు అంటే వాళ్లకు ఒక శత్రువుగా తయారవుతుంది ఈ మనస్సు. అంటే మనస్సును అదుపులో పెట్టుకోగలిగిన వాడికి అది మిత్రుడు. మన బుద్ధి చెప్పిన మాట విని మనస్సును అదుపులో పెట్టుకోగలిగితే మిత్రుడు. అది అదుపులో పెట్టుకోవటం కనుక కుదరకపోతే అప్పుడు అది శత్రువు. సో ఈ మనస్సు మనకు మిత్రుడైతే ఏమిటి అంటే మనం సరి అయిన మార్గంలో నడుస్తాం. ప్రగతిశీల మంచి ఆరోగ్యకరమైనటువంటి చాయిసెస్ ఎంపికలు చేసుకుంటాం. అంటే ఆరోగ్యకరమైన అలవాట్లు, ఆరోగ్యకరమైనటువంటి దారిలో ఉంటాం. అలాగే ఇంద్రియ భోగాల నుంచి వైరాగ్యం కోసం ప్రయత్నిస్తాం. ఇంద్రియాలు ఎటు లాక్కుపోతే అటు వెళ్లకుండా ఆ ఇంద్రియాలను నియంత్రించటానికి ప్రయత్నిస్తాం. ఇంద్రియ భోగాలు అంటే ఈ భౌతిక ప్రపంచ సుఖాల మీద వ్యామోహం తగ్గించుకోగలుగుతాం. వైరాగ్యం ఫలితం ఏమిటి అంటే స్వేచ్ఛ, ఔన్నత్యం. ఔన్నత్యం అంటే ఏమిటి ఇక్కడ? ఉన్నత స్థితి. ఏమిటి నిజమైన ఉన్నత స్థితి? భౌతిక ఉన్నత స్థితి కాదు. భౌతికంగా అయితే సంపదలు ఇవన్నీ ఉన్నత స్థితి, సుఖ భోగాలు అనుకుంటాం. అసలైన ఉన్నత స్థితి ఏమిటి అంటే ఈ జనన మరణ చక్రం నుంచి మనము విముక్తులమవటం, మోక్షం సంపాదించగలగటం. ఆ స్థితి మనం తెచ్చుకోవచ్చు ఈ మనస్సును గనక మనం కంట్రోల్ చేయటం నేర్చుకుంటే. సరి అయిన మార్గంలో ఉండగలము, సరి అయినటువంటి ఆలోచనలతో, చాయిసెస్తో ఉండగలము. ఇంద్రియాలను కంట్రోల్ చేసుకోగలము. ఇంద్రియ భోగాలను మెల్లగా వదులుకోవటం నేర్చుకోగలము. దానివల్ల మనకు వచ్చేది ఏమిటి అంటే స్వేచ్ఛ. అంటే ఈ భౌతిక ప్రపంచపు బంధాలకు కట్టుబడకుండా విడుదలవ్వగలము. స్వేచ్ఛ అంటే ఇక్కడ అర్థం ఏమిటి అంటే ఈ భౌతిక ప్రపంచ బంధాలకు కట్టుబడకుండా ఈ సంఖ్యలను మనము తెంచుకోవచ్చు. ఈ భౌతిక ప్రపంచ సంఖ్యలు తెంచుకుంటే మళ్ళీ ఈ భౌతిక ప్రపంచంలో చిక్కుకోకుండా బయటపడవచ్చు. అంటే మోక్షాన్ని సంపాదించవచ్చు. ఆ రకంగా మనకు స్వేచ్ఛ అని అర్థము. ఔన్నత్యము అంటే ఉన్నత గతి, ఉన్నత స్థితి. మనము ఈ భూమి మీద వచ్చాము అంటే మళ్ళీ ఈ భూమికి కట్టుపడకుండా, ఈ భౌతిక లోకంలో ఉండకుండా ఉన్నత స్థితి, మోక్ష సాధన చేయాలి. కాబట్టి ఆ స్థితి ఈ రకంగా ఉంటే వస్తుంది. మనస్సు మన మిత్రుడైతే, చెప్పిన మాట వింటే. అదే మనం చెప్పిన మాట వినకుండా మనమే మనస్సుకు లోబడిపోతే కామం, కోపం, దురాశ లాంటి పాపపు చర్యలన్నీ కూడా అది అనుసరిస్తుంది. అప్పుడు ఇవన్నీ ఇలాంటి పాపపు చర్యలు, కామం, కోపం, దురాశ ఉంటే చిరాకు, ఆందోళన వస్తాయి. అప్పుడు తప్పుదారి పడతాం. ఇంద్రియ భోగాల మీద మమకారం పుడుతూ ఉంటుంది. ఫలితం ఏమిటి అంటే పతనం. అంటే ఏ రకమైన పతనం? బంధనం. మళ్ళీ ఈ భౌతిక ప్రపంచంలో ఈ సంఖ్యలలో చిక్కుకుపోతాము ఈ జనన మరణ చక్రంలో. కాబట్టి మనస్సు ఎలాంటిది అంటే ఒక ఫైర్, అంటే ఒక అగ్ని లాంటిది. అది కంట్రోల్ చేయగలిగితే ఎన్నో మిరకిల్స్ కెన్ హ్యాపెన్ అంటున్నారు. అంటే ఎన్నో మాయలు చేయగలదు. అది కంట్రోల్ చేస్తే చాలా మహత్యం ఉంది దానికి. కానీ కంట్రోల్ లేకపోతే అది ఉన్నదాన్ని కూడా
మొత్తాన్ని కూడా కాల్చేయగలరు అగ్ని గనక కాల్చేసినట్లుగా. ఈ బొమ్మలో మీరు చూడండి. మరి అగ్ని అనేది ఇటు రాకెట్ని కానీ ఎయిర్ప్లేన్ కానీ ఇలాంటి వాటన్నిటిని కూడా పైకి ఎగిరేటట్లు చేయగలదు. అలా కాకుండా మొత్తాన్ని కూడా దహించి వేయగలదు కూడా. కాబట్టి 2 రకాల దుష్టశక్తి ఉంది, తర్వాత ఉన్నత శక్తి కూడా ఉన్నది మనస్సుకు ఈ అగ్నిలాగాని అన్న విషయం మనం ఈ చిత్రంలో చూస్తున్నాం. సో ఇంకా యోగి అనేది ధ్యాన యోగము అని కూడా దీనికి పేరున్నది ఈ చాప్టర్కి. సో ఇక్కడ యోగి భగవంతునితో, యోగా అంటే భగవంతునితో కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాం. సో ఈ భగవంతుడితో కనెక్షన్ ఉన్నవాడే యోగి. యోగా అంటే కనెక్షన్ విత్ గాడ్, యోగి అంటే ఎవరికైతే భగవంతుడితో కనెక్షన్ ఉన్నదో వాళ్ళు యోగి అని మనం అర్థం చేసుకోవాలి. సో జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచనః. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచనః. సో మనిషి తాను పొందినటువంటి ఈ జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా ఎప్పుడైతే సంతుష్టుడవుతాడో అప్పుడు, అంటే ఈ జ్ఞానంతోనూ విజ్ఞానంతోనూ ఈ నాలెడ్జ్తో ఎప్పుడైతే, అంటే దెర్ ఈజ్ అ డిఫరెన్స్. విషయాలు తెలుసుకోవటం ఒక ఎత్తు అయితే ఆ విషయాలను ప్రాక్టికల్గా తెలుసుకోవటం ఇంకొక ఎత్తు. ఇప్పుడు ఇలా మనము ఇంద్రియాలను జయించి మనస్సును జయిస్తే మనకు యోగాలోకి వెళ్ళేటటువంటి బంధాల నుంచి విముక్తులమవుతాము అని చూసాము. అది తెలుసు మనకి, అంటే ఆ విషయం మనం తెలుసుకున్నాము, కానీ నిజంగా తెలుసుకున్నామా అంటే ప్రాక్టికల్గా తెలుసుకున్నామా, ఇంద్రియాలను జయించగలిగామా, మనస్సును జయించగలిగామా? ప్రాక్టికల్గా మనము జయించనప్పుడు అది తెలిసినట్లు కాదు. సో ప్రాక్టికల్గా మనం ఆ స్థితిలోకి వెళ్ళి తెలుసుకుంటే అది విజ్ఞానము. జ్ఞానము అంటే నాలెడ్జ్, విషయం తెలుసుకోవటం థియరిటికల్గా. ఆ జ్ఞానాన్ని మనం ఆచరణలో పెట్టినప్పుడు, ప్రాక్టికల్గా మనం దానిని అనుభవించగలిగినప్పుడు ఆ జ్ఞానాన్ని, అప్పుడు అది విజ్ఞానము అవుతుంది. కాబట్టి మనిషి ఎప్పుడైతే ఈ జ్ఞానము విజ్ఞానము ఈ రెండిటితో కూడా ఎప్పుడైతే ఉంటాడో అప్పుడు అలా ఉండి సంతుష్టుడు అయితే, అంటే ఆ జ్ఞాన విజ్ఞానం ఎప్పుడైతే వస్తుందో ఆ సంతోషం ఆత్మానుభూతి కనుక మనకు తెలిస్తే ఆ నిత్యానందంలో ఉన్న ఆనందం మనకి ఆటోమేటిక్గా వస్తుంది. కాబట్టి అలా అయినప్పుడు మనం యోగిగా పిలుస్తారు అని చెప్తున్నారనమాట. ఆ విజ్ఞానం అంటే మనం మనస్సును ఇంద్రియాలను నియంత్రించుకుని భగవంతుడితో ఎప్పుడైతే కనెక్షన్ పెట్టుకోగలుగుతామో అప్పుడు వాళ్ళని యోగిగా పిలుస్తారు. ఆ ఆత్మానుభూతిలో సంతుష్టుడైన వాడు, మన నిజమైన ఆత్మని మనం చూసుకోగలిగినప్పుడు ఆటోమేటిక్గా ఆత్మ సచ్చిత్తానంద కాబట్టి ఆత్మలో ఉన్నటువంటి ఆనందాన్ని మనం అనుభవించగలుగుతాం, అనుభూతి చెందగలుగుతాం. అప్పుడు దానిని అలాంటి వాళ్ళు యోగులు అని పిలువబడతారు. అయితే అతడు దివ్యత్వంలో ఎలా ఉంటాడు, అతని స్థితి ఏమిటి అంటే ఆ దివ్యత్వంలో వాళ్ళు స్థితులై ఆత్మనిగ్రహంతో ఉంటారు. ఉండి ఏమిటి, రాళ్ళు మట్టి బంగారం అన్నిటినీ కూడా సమదృష్టితో చూస్తారు. యుక్త ఇత్యుచ్యతే యోగి, ఈ రకంగా వాళ్ళు యోగంలో స్థితులై సమలోష్టాశ్మ కాంచనః, వాళ్ళు మట్టిని, తర్వాత రాళ్లను, ఆ తర్వాత కాంచన బంగారాన్ని అన్నిటినీ కూడా సమానంగా చూస్తారు. అలాంటి స్థితిలో ఉన్న వాళ్ళకి ఏదైనా ఒకటే, మట్టి అయినా ఒకటే, బంగారం అయినా ఒకటే, అదేమీ వాళ్ళకి భేదం ఉండదు. ఎందుకు అంటే వాళ్ళు ఈ భౌతిక ప్రపంచపు భోగాల మీద వాళ్ళకి ఇంట్రెస్ట్ అనేది ఉండదు కాబట్టి అని చెప్తున్నారు. కాబట్టి ఈ జ్ఞాన విజ్ఞాన విచక్షణతో ఎప్పుడైతే ఆత్మను దర్శించి సంతుష్టులవుతారో ఆ తర్వాత ఆ స్థితిలో నెలకొని ఉన్న వాళ్ళు
అన్నిటినీ కూడా ఒకే రకంగా చూస్తారు. తర్వాత ఇప్పుడు ఈ ధ్యాన యోగంలో ఎలా ఏమిటి అంటే అష్టాంగ యోగము అంటారు. అంటే 8 అంగాలు. కనెక్షన్ విత్ గాడ్ యోగా అంటే కర్మయోగం చూసాము, ఇది ఆ లాస్ట్ చాప్టరు. ఆ తర్వాత భక్తి యోగ, జ్ఞానయోగ ఉన్నాయి అని చెప్పుకున్నాం. సో అష్టాంగ యోగ ఒక పార్ట్ వీటిలో. ఈ అష్టాంగ యోగ అంటే ఏమిటి అన్నది చూద్దాం. 8 అష్ట అంటే 8, ఈ 8 భాగాలు ఉన్నటువంటి 8 దశలు ఉన్న యోగము. ఏమిటి 8 దశలు అంటే ఇక్కడి నుంచి మొదలు పెడితే యమ అంటే మనము ఎక్స్టర్నల్ డిసిప్లిన్ అంటున్నారు. తర్వాత అంటే నియమాలు అన్నమాట. ఎక్స్టర్నల్గా మనం పాటించవలసిన డిసిప్లిన్, సానుకూల సూచనలు, నియమాలు, మనం సరిగ్గా అన్నీ కరెక్ట్గా ఉండటము, డిసిప్లిన్ క్రమశిక్షణతో ఉండటం. నియమ అంటే మనస్సును నియంత్రించుకోగలరు, మనస్సును కూడా ప్రతికూల నియంత్రణ నిషేధాలు అంటే చెయ్యకూడని పనులను చేయకుండా ఉండేటటువంటి క్రమశిక్షణ, నియమంగా ఉండటం. ఇక్కడ చేయవలసిన పనులన్నీ కూడా చేస్తూ ఉండే క్రమశిక్షణ అయితే యమ. ఇది చేయకూడని పనులు అవన్నీ కూడా చేయకుండా మనస్సును నియంత్రించుకోగలిగి ఉండటం, ఆ క్రమశిక్షణ. ఆసన, ఆ తర్వాత ఆసనం చూసుకోవాలి. సో కరెక్ట్ అయిన పనులు చేయాలి, చేయకూడని పనులు చేయకూడదు. ఆ తర్వాత ఆసనం అంటే ఏ రకంగా కూర్చుంటున్నాం, కరెక్ట్ అయిన పనులంటే మంచితనము, అందరి పట్ల మర్యాదగా ఉండటం, ఇలాంటివి చేయకూడని చెడు పనులు చేయకుండా ఉండటం. తరువాత స్టేజ్ ఏమిటి అంటే ఒక ఆసనం, మెడిటేషన్ కోసం, ధ్యానం కోసం ఒక ఆసనం చూసుకోవాలి. ఆసనం ఎలాంటిది అన్నది కూడా ఇందులో చూస్తాము. ఆ తర్వాత ప్రాణాయామ అంటే ఊపిరి మనం కంట్రోల్ చేసుకోవటము, ఏ రకంగా అనులోమ్ విలోమ్ అంటారు. సో దానిని ఏ రకంగా బ్రీదింగ్, ఒక క్రమశిక్షణతో బ్రీదింగ్ చేయటం. ఆ తర్వాత ప్రత్యాహార అంటే ఏమిటి, సెన్సెస్ని విత్డ్రా చేసుకోవటం, అంటే ఇంద్రియాలను నియంత్రించుకోవటము, ఇంద్రియాలను కంట్రోల్ చేసుకోగలగటం. కళ్ళు, ముక్కు, చెవి, నోరు, ఇవు, అది చూడాలి, ఇది చూడాలి, కళ్ళు తెరువు, అది చూద్దాము, లేదంటే రేడియో పెట్టు, టీవీ పెట్టు, అది విందాము, ఇవన్నీ చెప్తూ ఉన్నాం, మనం వాటిని కంట్రోల్ చేసుకోగలగాలి. ఆ తర్వాత ధారణ, ఈ రకంగా ఇంద్రియాలను కంట్రోల్ చేసుకుని ఆ కాన్సన్ట్రేషన్ స్థితికి వెళ్ళాలి, ఫోకస్ అనేది చేయగలగాలి కాన్సన్ట్రేషన్తో. అప్పుడు ధ్యాన, మనకు మెడిటేషన్లోకి వెళ్ళగలుగుతాము. ఆ మెడిటేషన్లోకి నిజంగా మనం కరెక్ట్గా అలా వెళ్ళగలిగితే సమాధి స్థితి ఆఖరికి వస్తుంది. అది సమాధి అంటే ఏమిటి అంటే యూనియన్, అంటే ఇంటిగ్రేషన్, అంటే యోగా కలయిక భగవంతునితో అని చెప్పి అర్థం. సో యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార అంటే ఆహారాన్ని కంట్రోల్ చేయటం అనుకుంటాం మనం. ఆహార అనే మాట వినగానే, ఆహారం అంటే పొట్టి మన నోటితో తీసుకునే ఆహారమే కాదు, అది నోటికి ఆహారం, కంటికి చూసేదంతా ఆహారం, చెవికి వినేదంతా ఆహారం, ముక్కుకు వాసన తెలిపేదంతా కూడా ఆహారం. ఇలా ఇంద్రియాలకు వాటి పనులు చేయగలిగేవన్నీ కూడా ఆహారాలే. కాబట్టి మనము నోటి ఆహారమే కాదు, ఈ కంటికి కనిపించే ప్రలోభాలు, చెవికి వినిపించే ప్రలోభాలు, ఇవన్నీ ముక్కు వాసన చూస్తూ కొంతమంది చెడు అలవాట్లలోకి వెళ్తారు, అలాంటివి అన్నీ కూడా మనం కంట్రోల్ చేసుకోవటమే ప్రత్యాహారం, ఇంద్రియాలను నియంత్రించటం. అలా మళ్ళీ ఒక్కొక్క దశ చూద్దాం. యమ అంటే ఏమిటి అనేది చెప్తున్నారు. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థిత ఏకాకీయత చిత్తాత్మా నిరాశీర పరిగ్రహ. సో యోగి సర్వదా దేహాన్ని, మనస్సును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. సో అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎప్పుడు జాగ్రత్తగా మనస్సును నిగ్రహించాలి. తరువాత అంటే ఎలా ఉండాలి ఈ యోగి అనేవాళ్ళంటే,
ఎప్పుడు కూడా మనస్సును శరీరాన్ని భగవంతుడిలోనే ఆయన వినియోగించాలి. ఒక ఏకాంత ప్రదేశంలో నివసిస్తూ ఎప్పుడు మనస్సును నిగ్రహించుకోవటానికి, కంట్రోల్ చేసుకోవటానికి ట్రై చేస్తూ ఉండాలి. ఆశలను వదులుకుని ఏమీ పరిగ్రహించకుండా ఉండాలి. నిరాశీర పరిగ్రహ అంటే అవి ఇవి కావాలి అని ఆశించకుండా అతను ఉండగలిగి ఉండాలి అని ఇక్కడ చిత్రంలో చూపిస్తున్నారు. ఒంటరిగా ఉండాలి, ఏకాంత ప్రదేశంలో అంటున్నారు. అరణ్యంలో కూర్చుని ఉండటం చూస్తున్నాం. మనస్సు శరీరం భగవంతుడి పైన లగ్నం చేయాలని చెప్తున్నారు. ఆశలను అంటే ఈ భౌతిక ప్రపంచ కోరికలను వదులుకుని ఇట్లా వైరాగ్యంతో ఉండగలగాలి అని ఇక్కడ యోగి అలా ఉండాలి. అలా ఉంటే మనం ఆసనంలో ప్రాణాయామంతో ఈ భౌతిక ప్రపంచం మీద కోరికల మీద వైరాగ్యాన్ని తెచ్చుకుని ప్రత్యాహారం అంటే ఇంద్రియాలను నియంత్రించుకుని ఉంటే మనకు ఆ కాన్సన్ట్రేషన్ ధారణ అనేది వస్తుంది, ఫోకస్. అప్పుడు మనము మెడిటేషన్ స్టేజ్లోకి ధ్యానం అనేటటువంటి స్టేజ్కి వెళితే అందులో మనం సఫలీకృతులమైతే సమాధి స్థితిలోకి వెళ్తాము. సో మొదట యమ అంటే ఏం చేయాలి అంటే ఇది ఫిజికల్గా మనం ఎక్స్టర్నల్ డిసిప్లిన్ అంటే మనస్సును ఆత్మను భగవంతుడి మీద పెట్టడానికి ప్రయత్నించి ఏకాంతంగా మన ఈ భౌతిక విషయాల పట్ల ఆలోచనలు వదులుకుని మనము ఏకాంత ప్రదేశంలో ఇలా భగవంతుడి మీద మైండ్ను బాడీని కూడా ఆయన మీద కాన్సన్ట్రేట్ చేసి ఉంచాలి. అది యమ. తరువాత నియమ గురించి ఏం చెప్తున్నారు? యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్తస్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లను ఎవరైతే క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక సుఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది. సో ఎవరైతే ఈ ఆహారము, నిద్ర, పనులు, యుక్తాహార విహారస్య ఇవన్నీ కూడా ఈ ఇంద్రియాలను నియంత్రించుకుని ఆహారాన్ని, నిద్రని, ఈ విహారాలు ఇవన్నీ కూడా క్రమపరిచి ఉండాలి. ఇష్టం వచ్చినట్టు తినకుండా, ఇష్టం వచ్చినట్టు పడుకోకుండా, నిద్రపోకుండా, తక్కువ నిద్రపోకూడదు, ఎక్కువ నిద్రపోకూడదు, కావలసినంత వరకు పడుకుని ఈ రకంగా ఎంజాయ్మెంట్స్ ఇవన్నీ కూడా డిసిప్లిన్డ్గా ఎవరైతే ఉంటారో అలాంటి వాళ్ళు యోగ సాధన ద్వారా సమస్త భౌతిక సుఖాలు సమస్త భౌతిక దుఃఖాలను పోగొట్టుకునేటటువంటి యోగ సిద్ధి వాళ్లకు కలుగుతుంది. అంటే అలా నియమంగా ఉన్నవాళ్ళు ఈ యోగ సాధన చేయటానికి అది ప్రీరిక్విజిషన్ అన్నమాట, క్వాలిఫికేషన్. యోగ సాధన చెయ్యాలి అంటే ఈ నియమం అనేది పాటించాలి. ఏ విషయాల్లో అంటే యుక్తాహార విహారస్య అంటే మనకు ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగితేనే కదా మనం ఆహారాన్ని కంట్రోల్ చేసుకుంటాం. ఇంకా బాగుంది మళ్ళీ ఇంకొక ఐస్ క్రీమ్ తిందాము అని వెంటనే తినేయకుండా ఇది కాదు ఒకటి తింటే చాలు అని ఎప్పుడైతే మనం నియంత్రించుకుని ఉండగలుగుతామో అలా ఆహారాన్ని, అలాగే నిద్రని బద్ధకంగా ఉంది ఇంకో గంట పడుకుందాము అని కాకుండా, లేదు అంటే మరీ తక్కువైనా కాకుండా నియమబద్ధంగా ఏదైనా సరే చేయటం నేర్చుకున్న వాళ్ళు ఈ యోగ సాధన చేయగలుగుతారు అని చెప్తున్నారు. సో యోగ సాధనకు ఈ నియమాలు కూడా ముఖ్యమే. సో యమ అంటే చేయవలసిన పనులు ఏమిటి? మనం ఇలా ఏకాంత ప్రదేశంలో ఉంటూ మనస్సును భగవంతుడి మీద లగ్నం చేసి మనము ఉండగలగటం. రెండవది ఇంద్రియాలను, నిద్రను, ఆహారాన్ని, ఈ కోరికల్ని వీటిని మనము క్రమ పద్ధతిలో ఉంచగలగటము. 3 ఆసనం, కూర్చునే భంగం. ఇవేమిటి? శరీరాన్ని నియంత్రించటం, అటు ఇటు ఒరిగిపోకుండా శరీరాన్ని కంట్రోల్గా ఒక ఆసనం రూపంలో ఒక పోజ్లో కూర్చోవటానికి ట్రైన్ చేయటం బాడీని, అలాగే ఉండగలగటం ఆసనంలో. ప్రాణాయామం అంటే శ్వాసను కూడా నియంత్రించటం. ఇకపోతే ప్రత్యాహార అంటే ఏం చెప్పుకున్నాం? ఇంద్రియాలను ఇలా అన్నీ ఉన్న తర్వాత మనం ఇంద్రియాలను కంట్రోల్ చేసుకునేటటువంటి స్టేజ్కి వెళ్తాం. ఇంద్రియ నియంత్రణ, ఇంద్రియాలను కంట్రోల్ చేసుకోవటం, సెన్సెస్ని. ప్రత్యాహారం అంటే అది ధారణ. సో ప్రత్యాహార అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవటం, సెన్స్ కంట్రోల్, ఇంద్రియ నియంత్రణ. ధారణ అంటే కాన్సన్ట్రేషన్, మనస్సును కంట్రోల్ చేసుకోవటం.
ఎప్పుడు కాన్సన్ట్రేట్ చేయగలుగుతాం ఏ విషయం మీదైనా? మన మనసు అటు ఇటు పోతుంటే కాన్సన్ట్రేషన్ అనేది ఉండదు కదా. సో మనస్సును కంట్రోల్ చేసుకుంటేనే ఒక విషయం మీద మనం ఫోకస్ చేయగలం కరెక్ట్గా. సో ఆ ధారణ అంటే మనస్సును కంట్రోల్ చేసుకుని కాన్సన్ట్రేట్ ఫోకస్ చేయటానికి ప్రయత్నించటం. ధ్యానం నెక్స్ట్ స్టేజ్. ధ్యానం అంటే అప్పుడు మనము భగవంతుడి మీద ధ్యానం చేయటానికి వీలవుతుంది. ఇవన్నీ యమ నియమ ఆసన ప్రాణాయామము ప్రత్యాహారం అయితే ధారణ స్టేజ్లోకి వెళ్ళగలుగుతాం. ఆ ధారణ స్టేజీ అయిన తర్వాత కాన్సన్ట్రేట్ చేస్తే అప్పుడు ధ్యానంలోకి వెళ్ళగలుగుతాం. ధ్యానం అంటే భగవంతుడి పైన ధ్యానం. సమాధి లాస్ట్ స్టేజీ. అప్పుడు ఆ ధ్యానంలో ఉంటే మెడిటేషన్లో సమాధి స్థితిలోకి వెళ్తాం. ఏమిటి ఆ సమాధి అంటే భగవంతునితో కలయిక, ఆయనను మనం అనుభూతి చెందటము, మైమరుచుట అన్నమాట ఇక్కడ చెప్తున్నారు. ఆ స్థితికి వెళ్ళినప్పుడు మనకు ఆ మైమరుపు, ఆ సచ్చిత్తానందంలోని ఆనందము అర్థమవుతుంది. ఆత్మానుభూతి, ఆత్మను, ఆ ఆత్మలో ఉన్న సహజానందాన్ని మనం అప్పుడు అనుభవించగలుగుతాం. ఆత్మ ఎప్పుడూ ఆనందంగానే ఉంటుంది. మన మనసుకే ఈ సుఖాలు దుఃఖాలు, ఈ చిరాకులు కోపాలు అన్నీ మనసుకే కానీ ఆత్మకు ఏది అంటదు. అది ఎప్పుడూ సచ్చిత్తానందాన్ని. మనము ఆ స్థితిలోకి వెళ్ళగలిగినప్పుడు, ఆ సమాధి స్థితిలోకి ఆ ఆత్మ యొక్క ఆనందాన్ని మనం అనుభవించగలుగుతాం అన్నమాట. అది ఆత్మానుభూతి అంటే. ఆత్మ యొక్క సహజ స్థితిని మనం చూడగలుగుతాం, దర్శించగలుగుతాం, అనుభవించగలుగుతాం. అందుకని అది సచ్చిదానంద ఆత్మానుభూతి స్థితి. ఆ సంతోషాన్ని, ఆనందాన్ని మనం చవిచూడగలుగుతాం. సో ఈ సమాధిలో పరిపూర్ణత ఏమిటి అంటే ప్రశాంత మనసం హ్యేనం యోగినం సుఖం ఉత్తమం ఉపైతి శాంతిరజసం బ్రహ్మభూతం అకల్మషం ప్రశాంతమనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతిరజసం బ్రహ్మభూతం అకల్మషం. సో ప్రశాంతమైనటువంటి మనస్సు కలిగిన వాడు, హీనం యోగినం, తర్వాత కామక్రోధాలు వీటన్నిటికీ కూడా అతీతుడైన వాడు, సుఖం ఉత్తమమైనటువంటి ఈ సుఖము ఉపైతి శాంతి రజసం. ఎవరైతే శాంతితో ఉంటారో బ్రహ్మభూతం అకల్మషం, బ్రహ్మస్వరూపుడైనటువంటి ఇటువంటి యోగస్వరూపుడికి ఈ పరమసుఖం లభిస్తుంది అని చెప్తున్నారనమాట. అది సమాధిలో పరిపూర్ణత ఏమిటి అంటే అది అని మనం ఇక్కడ ఈ శ్లోకంలో వివరించబడింది. ఇది 27వ శ్లోకము. సో ఈ శ్లోకం ఒకసారి మళ్ళీ కొంచెం వివరంగా చెప్తాను. అంటే ఈ యోగి యొక్క స్థితి ఎలా ఉంటుంది అన్నది ఈ శ్లోకంలో వివరిస్తున్నారు. కాబట్టి యోగా స్థితి ఏమిటో ఒకసారి చూద్దాము. అంటే ప్రశాంత మనసం హ్యేనం, నా యందు మనస్సును లగ్నం చేసి తప్పక ఆధ్యాత్మిక ఆనందపు ఉన్న యోగి ఆధ్యాత్మిక ఆనందాన్ని తప్పనిసరిగా పొందుతాడు. సో రజోగుణానికి పరంగా ఉండే అతడు అంటే రజోగుణం లేకుండా ఎప్పుడు కూడా శాంత మనస్తత్వంతో సాత్వికంగా ఉండేటటువంటి అతను పరబ్రహ్మంతో తనకు గల గుణరీతి ఏకత్వము ఎరిగి పూర్వకర్మ ఫలాలన్నిటి నుంచి కూడా అతను విముక్తుడవుతాడు అని చెప్తున్నారనమాట. ఈ ప్రశాంత. హరే కృష్ణ మాతాజీ, స్క్రీన్ శ్లోకం రాలేదు మాతాజీ. ఓకే, చూపిస్తాను, ఒక్క నిమిషం మాతాజీ. సో ఆ మాట చెప్తున్నారు ఇక్కడ. మనస్సు లగ్నమైన యోగి తప్పక ఆధ్యాత్మిక ఆనందపు అత్యున్నత పరిపూర్ణతను పొందుతారు. సో రజోగుణం లేకుండా ఉండేటటువంటి అతడు పరబ్రహ్మంతో పరబ్రహ్మ స్వరూపుడై అంటే పరబ్రహ్మంతో అతనికి గల సంబంధాన్ని అతను గుర్తించి
అంటే ఆత్మస్వరూపాన్ని అతను గుర్తించటమే బ్రహ్మభూతం అంటే అర్థం అది. అలా అకల్మషంగా ఉండగలడు కాబట్టి అతను ఆ సుఖాన్ని అతను అనుభవించగలుగుతాడు, తెలుసుకోగలుగుతాడు, ఆ స్థితికి వెళ్ళగలుగుతాడు అని చెప్తున్నారు. సో ఆ యోగాలో ఉన్నప్పుడు ఏమవుతుంది అంటే ప్రశాంతమైన మనస్సుతో ఉండి మనము ఈ శాంతి రజసం అంటే రజోగుణం లేకుండా శాంతగుణంలో శాంత మనస్తత్వంలో ఉంటూ అతను ఈ బ్రహ్మభూత స్థితిని చేరుకోగలుగుతాడు. ఇక్కడ ఈ ధ్యాన యోగంలో ఉన్నటువంటి వివిధ భంగిమలు ఏకాంత ప్రదేశంలో వీళ్ళు చేసే ఈ ధ్యానము చూస్తున్నాము. ఆ తరువాత ఇక్కడేమో అంటే ఒక రకమైన భక్తి చూపిస్తున్నారు. ఈ రాక్షసుని వధించిన తర్వాత తృణావర్తుడిని వాళ్ళని యశోదామాయి శ్రీకృష్ణుని తీసుకోవటము, హనుమంతుడు లంకానగర దహనం ఇవి చూపుతున్నారు. సో ఇదంతా ఏమిటి అంటే ఇది ధ్యానయోగం, ఇది భక్తి యోగం. ఇక్కడ భగవంతుడిని అర్జునుడు ఇదంతా విన్న తర్వాత ఈ ధ్యానయోగం గురించి అష్టాంగ యోగం గురించి అర్జునుడు ఈ విధంగా ప్రశ్నించాడు. యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. ఓ మధుసూదన, మనస్సు అంటే మనస్సు నిలకడలేనిది కావటం వలన నీవు చెప్పిన ఈ యోగ విధానము సామ్యేన సాధ్యమేనా? ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. ఇది ఆచరించటానికి చాలా చాలా కష్టం అనిపిస్తోంది, అసాధ్యమేమో అనిపిస్తోంది అని చెప్పి అర్జునుడు అన్నాడనమాట. మనసు ఎందుకు, మనస్సును నిలకడలో పెట్టడం, కంట్రోల్ చేయటం అంత తేలిక కాదు. ఈ మనస్సు అనేది నిలకడలేనిది కాబట్టి నువ్వు చెప్పిన ఈ యోగ విధానం, ఈ ధ్యాన యోగ విధానం ఆచరించటానికి చాలా కష్టమైనది, అసాధ్యమేమో అనిపిస్తోంది అని అంటున్నాడనమాట అర్జునుడు. అప్పుడు శ్రీకృష్ణుడు ఇంకా ఏమంటున్నాడు? చంచలం హి మన కృష్ణ, ఇది కూడా ముఖ్య శ్లోకమే. ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. సో కృష్ణ, చంచలం హి మన కృష్ణ, ఈ మనస్సు అనేది చాలా చంచలం కదా, ఎంతో చంచలమైనది. ప్రమాధి బలవదృఢం, చాలా బలమైనది, దృఢమైనది, అంటే అల్లకల్లోలంగా అది ఉండగలదు అని చెప్తున్నాడు. అలాంటిది తస్యాహం నిగ్రహం మన్యే, అలాంటి దానిని నిగ్రహం చేయటం వాయోరివ సుదుష్కరం, గాలిని బంధించటం కంటే కూడా కష్టమైన పని ఈ మనస్సును బంధించటం. ఈ మనస్సు ఎలాంటిది? చంచలమైనది, అల్లకల్లోలము, బలమైనది, ఎంతో దృఢమైనది, మూర్ఖపు పట్టుగలది. అలాంటి మనస్సును నిగ్రహించటం ఈ వీచే గాలిని నియంత్రించటం కంటే కూడా ఎక్కువ కష్టంగా అనిపిస్తుంది అని అర్జునుడు అన్నాడు. ఇక్కడ మనస్సును ఫోకస్ చేయాలి అంటున్నారు. మనస్సు కంట్రోల్ చేసి ఫోకస్ చేయాలి, భగవంతుడి మీద కాన్సన్ట్రేషన్ నేర్చుకోవాలి అంటున్నారు. కాన్సన్ట్రేషన్ అంటే ఎలా ఉంటుంది అన్నట్టు దానికి కొన్ని ఎగ్జాంపుల్స్ ఇక్కడ చూస్తున్నాం. ఏమిటి? ద్రోణాచార్యుడు అర్జునుడు చిన్నప్పుడు శిష్యులందరినీ పిలిచి అక్కడ ఒక పక్షి బొమ్మ పెట్టి దాని కంటి మీద మీరు బాణాన్ని వేయాలి అని చెప్తాడు. అందరినీ ఒక్కొక్కరిని పిలిచి మీకు ఏం కనిపిస్తోంది అంటే ఒక్కొక్కటి చెప్తూ ఉంటారు. మాకు పక్షి కనపడుతోంది, కొమ్మ కనపడుతోంది, ఆకులు కనిపిస్తున్నాయి, ఆకాశం కనిపిస్తున్నాయి, పక్షులు, వేరే పక్షులు కనిపిస్తున్నాయి, ఇవన్నీ ఇలా రకరకాలుగా ఆన్సర్స్ చెప్తారు. అయితే అర్జునుడు ఒక్కడే నాకు ఆ పక్షి కన్ను తప్ప వేరే ఏది కనపడట్లేదు అని చెప్తాడు. అప్పుడు అర్జునుడిని బాణం వదలమంటే ఆ బాణం కరెక్ట్గా ఎక్కడ వెళ్ళాలో అక్కడికి వెళ్ళింది. ఆ పక్షి బొమ్మ యొక్క కన్ను దగ్గరికి ఆ బాణం వెళ్ళటం జరిగింది. కాబట్టి ఆ కాన్సన్ట్రేషన్ ఉన్న వాళ్ళకి దేని మీద ఫోకస్ చేయాలో అది తప్ప మిగిలిన ఏది కూడా మనకు కనిపించదు. మన మైండ్కి కూడా దేని మీద ఫోకస్ ఉండాలో అది తప్ప ఇక ఏ విషయం మీద మన మనస్సు ఉండదు. కాన్సన్ట్రేషన్ అంటే అలా ఉంటుంది అనేటటువంటి ఉదాహరణకి
ఇది ఆ స్థితిలో ఉంటేనే మనము నెక్స్ట్ స్థితి అయిన మెడిటేషన్లోకి వెళ్ళగలుగుతాము. అంత ఫోకస్ ఉంటేనే. ఇది కూడా అంతే, పైన కింద నీటిలో చూస్తూ పైన దాని మీద బాణం వేయగలగటం. సో ఇలా ఉండాలి కాన్సన్ట్రేషన్ అంటే అన్నది అక్కడ చూసాము. ఎగ్జాంపుల్ ఇదే అర్జునుడు ఈ రకమైన ప్రశ్న వేశాడు కదా, మన మనస్సు చంచలం హి మన కృష్ణ ప్రమాధి బలవద్ధృఢం తస్యాహం నిగ్రహం అని. అలాంటి దానిని నిగ్రహించటం వాయోరివ సుదుష్కరం, అంటే మన గాలిని బంధించటం కంటే కష్టమని మన్యే అనుకుంటున్నాను అంటాడు. అప్పుడు అర్జునుడు ప్రశ్నకు భగవంతుడు ఇచ్చిన సమాధానం శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. సో అర్జున, అసంశయం, సందేహం లేదు, మహాబాహువులున్న అర్జున సందేహం లేదు. ఏమి సందేహం లేదు ఏ విషయంలో? మనో దుర్నిగ్రహం చలం, అంటే మనస్సును ఈ చలం అంటే ఈ చంచలమైనటువంటి, చలం అంటే కదిలేది అని, అంటే ఈ చంచలమైనటువంటి మనస్సును నిగ్రహం చేయటం, నిగ్రహం చేయటం చాలా కష్టం, నియంత్రించలేము, నిజమే, దీంట్లో సందేహం లేదు. అయితే అభ్యాసేనతు కౌంతేయ, ప్రాక్టీస్ చెయ్యాలి, అభ్యాసం చెయ్యాలి. నీకు ఒక్కరోజు అనుకోగానే రాదు, దీనికి కావాల్సింది అభ్యాసం, సాధన, ప్రాక్టీస్. ఏం ప్రాక్టీస్ చేయాలి? వైరాగ్యేణ చ గృహ్యతే, వైరాగ్యంతో దీనిని సాధించటానికి మనం ప్రాక్టీస్ చేస్తే వైరాగ్యంతో దీనిని నిగ్రహించవచ్చును అని చెప్తున్నారు. అది ఇక్కడ ఇది కూడా ముఖ్య శ్లోకం అన్నమాట. అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. కాబట్టి ఇది నువ్వు వైరాగ్యంతో సాధించవలసినటువంటి విషయము. ఇది కష్టమే, నువ్వు అన్నట్లు ఈ మనస్సు చంచలము ఇంత బలమైనది, దీనిని ఏ రకంగా మార్చాలి అని అంటే అది కష్టమే. నువ్వు అన్నది కరెక్టే, నిస్సందేహంగా కష్టమైన పని. కానీ ఇది నువ్వు వైరాగ్యంతో దీనిని గృహ్యతే, నిగ్రహించవచ్చు అని చెప్తున్నాడు అన్నమాట. అసంశయం మనోదుర్నిగ్రహం చలం, కదిలిపోయే మనస్సు, చంచలమైన ఈ మనస్సును నిగ్రహం చేయటం చాలా కష్టం. కానీ అభ్యాసేనతు, ప్రాక్టీస్, సాధన చేయాలి కౌంతేయ అర్జున. ఏం సాధన చేయాలి? వైరాగ్యంతో ఇది సాధించవచ్చు, నిగ్రహించవచ్చు ఈ మనస్సును. సో మనస్సును నిగ్రహించాలంటే ఒకలాంటి వైరాగ్యాన్ని పెంపొందించుకోవటానికి ప్రయత్నించాలి. అంటే అది కావాలి ఇది కావాలి అని మనస్సు మనల్ని ప్రలోభ పెట్టినప్పుడు ఆ కోరికలను మనం స్టాప్ చేయగలిగి మనస్సును కంట్రోల్ చేసుకోగలగాలి. ఆ రకంగా ఎప్పుడైతే కోరికలను అణుచుకోగలుగుతామో అదే క్రమేణా వైరాగ్యానికి దారి. సో ఇలా మనకు 8 స్థితులు చూసాము అష్టాంగ యోగంలో. ఇలా అన్ని స్థితులు సక్సెస్ఫుల్గా వెళ్ళిన వాళ్ళు సమాధి స్థితిలోకి వెళ్తారు అని చూసాం. ఒకవేళ అన్నీ సక్సెస్ఫుల్గా చేయక మధ్యలో విఫలమయ్యారనుకోండి ఎవరైనా, అలాంటి యోగి ఏమవుతాడు, అతని గమ్యం ఏమిటి అనేది 37 నుంచి 45వ శ్లోకం వరకు చెప్తున్నారు. ఉదాహరణకి ఇక్కడ ఒక రాకెట్ గనక పైకి వెళ్ళాల్సిన చోటకు వెళ్ళకపోతే మధ్యలో ఏమవుతుంది అని ఎవరైనా అడిగినట్లుగా, యోగి ఆ ఫైనల్ స్టేజ్, ఆ సమాధి ఇంటిగ్రేషన్ స్టేజ్లోకి ఇక్కడికి వెళ్ళలేకపోతే, ఈ టాప్ స్టేజ్లోకి మధ్యలో ఎక్కడన్నా ఆగిపోతే ఏమవుతుంది? అప్పుడు అర్జునుడు అడుగుతున్నాడనమాట ఆ ప్రశ్న. అయతి శ్రద్ధయోపేతో యోగ చలిత మానస అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో అయతి ఇలా శ్రద్ధతో పాపం ప్రయాణం ప్రారంభించి మధ్యలో యోగాచలిత మనస్సు కొంచెం అటు ఇటు అయిపోయి మధ్యలో ఈ యోగం కనుక
అంటే కంప్లీట్గా విజయవంతం కాలేకపోతే అప్రాప్య యోగ సంసిద్ధి, ఇలా యోగ సంసిద్ధి గనక వాళ్లకు ప్రాప్తించకపోతే అప్పుడు కామ్ గతి కృష్ణ గచ్చతి, వాళ్ళ గతి, వాళ్ళకి ఎలాంటి గతి లభిస్తుంది కృష్ణ అని చెప్పి అడుగుతున్నాడు. అంటే శ్రద్ధగా పాపం ఈ యోగ మార్గంలో ఉండాలి అంటూ మొదలుపెట్టి మధ్యలో వాళ్ళు చలిత మనస్సు ఏదో చలించి ఎక్కడో మధ్యదారిలో వాళ్ళు మనస్సు చలించటం వలన వాళ్ళు యోగ దారిలో నుంచి బయటపడి ఈ యోగం సంసిద్ధి పరిపూర్ణత వాళ్లకు లభించకుండా అయినట్లయితే, ఆ మనస్సు చలించటం వలన మధ్యలో వాళ్ళు యోగాలో పరిపూర్ణత సాధించలేకపోయినట్లయితే అలాంటి వాళ్ళ గతి ఏమవుతుంది కృష్ణ? ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనస్సు కారణంతో తగినంతగా మధ్యలో పరిశ్రమించలేక యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన వాళ్ళ గతి ఏమిటి? అలాంటి యోగుల గతి అంటే అప్పుడు భగవంతుడు ఇచ్చిన సమాధానం ఏమిటి అంటే, ఈ జన్మలో వాళ్ళు యోగ సాఫల్యత సాధించలేకపోయినప్పటికీ వాళ్ళు పుణ్యలోకాలకు వెళ్తారు, అక్కడ చాలా కాలం ఉంటారు. ఉన్న తర్వాత అప్పుడు మళ్ళీ తిరిగి భూలోకంలో జన్మిస్తారు. ఎలాంటి చోటు జన్మిస్తారు? ధర్మపరాయణుల ఇంట్లో కానీ సంపన్నుల కుటుంబంలో కానీ జన్మిస్తారు. లేదా కొంతమంది చాలా కాలం ఈ యోగాభ్యాసంలో ఉండి చివరికి వైరాగ్యం బాగా వృద్ధి చేసుకుని ఆ తరువాత ఏ కారణం చేత చివరి దశకు వెళ్ళలేకపోతే అలాంటి వాళ్ళు దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు అని చెప్పి చెప్తున్నారు. అంటే ఈ కొంతకాలం యోగంలో ఉండి సఫలం కాలేని వాళ్ళు కూడా పుణ్యలోకాలకు వెళ్ళి మళ్ళీ భూలోకంలో ధర్మపరుల ఇంట్లో కానీ సంపన్నుల ఇంట్లో కానీ పుడతారు. ఇంకా ఎంతో కాలం ఈ యోగాలో ఉండి చివర్లో చేరుకోలేనటువంటి వాళ్ళు దివ్యజ్ఞాన కుటుంబాల్లో దివ్యజ్ఞాన సంపన్నులు, అంటే ఇలాంటి దివ్యజ్ఞానం ఉన్న వాళ్ళ కుటుంబాలలో పుడతారు. పుట్టి అప్పుడు ఏమవుతుంది అంటే వాళ్ళు ఆ జన్మలో వాళ్ళ పూర్వజన్మ యోగ పుణ్యం వల్ల ఆ వచ్చే జన్మలో వాళ్ళు పరిపూర్ణతను సంపాదిస్తారు. సో ఉత్తమమైన యోగి ఎవరు అనేది 46, 47 శ్లోకాల్లో చెప్తున్నారు. ఇక్కడ మనం చిత్రంలో చూసేది నారద మునిని. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. సో ఈ తపస్విభ్యోధికో యోగి, తపస్సు చేసే వాళ్ళకంటే కూడా, శాస్త్ర జ్ఞానిభ్యోపి మతోధికః, శాస్త్రజ్ఞానం కల వాళ్ళకంటే కూడా, యోగుల కంటే కూడా ఈ ధ్యానయోగి గొప్పవాడు. సో కనుక తస్మాత్ యోగి భవ అర్జున, కాబట్టి నీవు ఈ ధ్యాన యోగాన్ని సాధించు అని చెప్పి చెప్తున్నారనమాట. సో ఈ జ్ఞానం, శాస్త్రజ్ఞానం ఉన్న వాళ్ళకన్నా, ఈ తపస్సులు చేసే వాళ్ళకన్నా, ఈ యోగుల కంటే ధ్యానయోగి గొప్పవాడు. కర్మిభ్యశ్చాధికో యోగి, ఈ పనులు చేస్తూ యోగాలు చేసే వాళ్ళందరికంటే కూడా ధ్యానయోగి గొప్పవాడు. కాబట్టి నీవు ధ్యానయోగాన్ని సాధించు అని చివరకు చెప్తున్నారు. ఇది 46వ శ్లోకం అన్నమాట. ఇందులో యోగి అయిన వాడు తపస్సులు చేసే వాళ్ళకంటే కూడా, జ్ఞాని అంటే కూడా, కామ్యకర్మ రతుడు అంటే కామ్యకర్మలు లో రతులైనటువంటి వాళ్ళు కంటే కూడా వీళ్ళందరికంటే ఈ యోగి అనేవాడు గొప్పవాడు, ధ్యానయోగి. కాబట్టి అర్జున, అన్ని పరిస్థితుల్లో నువ్వు యోగివి కా అని చెప్పి చెప్తున్నారనమాట. అంటే కామ్యకర్మలతో ఎక్కువగా ఉన్నప్పుడు ఆ పద్ధతిని కర్మయోగమని, జ్ఞానంతో ఉంటే అది జ్ఞానయోగమని, ఆ తర్వాత భగవంతుడి భక్తిభావంలో ఉంటే అది భక్తి యోగమని
పిలుస్తాం. 3 యోగాలు అనుకున్నాం, కర్మయోగం, జ్ఞానయోగం, భక్తి యోగం. అయితే వీటన్నిటిలో కంటే కూడా భక్తి యోగం మంచిది అని చెప్పి ఇక్కడ మొదలుపెట్టారనమాట. స్టార్ట్ చేశారు భక్తి యోగం గురించి చెప్పటం. అంటే 3 యోగాల్స్లో ఫస్ట్ 6 కర్మయోగం అని చెప్పుకున్నాము, నెక్స్ట్ 6 భక్తి యోగం మధ్యలో ఉంటుంది, చివరి 6 జ్ఞానయోగం. సో ఇక్కడ ఆయన చెప్పేది ఏమిటి అంటే, ఈ శాస్త్రజ్ఞానం ఉన్న వాళ్ళకన్నా, తపస్సు చేసే వాళ్ళకన్నా, వీటన్నిటికంటే ఈ ధ్యానయోగి, ఇక్కడ ధ్యానం అంటే మనం చూసిన అష్టాంగ యోగ ధ్యానమే కాదు, భగవంతుణ్ణి భక్తిభావంతో ధ్యానించే వాళ్ళు. అది మనం నెక్స్ట్ 7th చాప్టర్ నుంచి 12th చాప్టర్ వరకు భక్తి యోగం చూస్తాం. ధ్యానము అంటే నిరంతరం మనసులో భగవంతుణ్ణి ఉంచుకోగలగటం ఏ పని చేస్తున్నా. కాబట్టి ఆ ధ్యాన యోగాన్ని నువ్వు సాధించాలి అని చెప్పి చెప్తున్నారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా, ఇది కూడా ముఖ్య శ్లోకమే. శ్రద్ధావాన్ భజతే యో యో మాం సమేయుక్తా తమో మత. ఇక్కడ యోగినామపి సర్వేషాం, యోగులందరిలోకి, సర్వయోగులందరిలోకి, మద్గతేనాంతరాత్మన, నా మీద ఎవరైతే ఆత్మను అంటే నా మీద దృష్టిని, ధ్యాసను నా మీద నిమగ్నం చేసి ఉంటారో, శ్రద్ధావాన్ భజతేయో, ఎవరైతే శ్రద్ధగా భజిస్తారో, ఎవరిని, నన్ను ఎవరైతే శ్రద్ధగా భజిస్తారో, సమేయుక్త తమోమత, వాళ్ళే అత్యున్నతమైన వారు, యుక్తులు, యోగంలో స్థితులైన వాళ్ళు అని నేను భావిస్తాను. ఇది నా అభిప్రాయము, మత అని చెప్తున్నారు అన్నమాట. సో ఎవరి మనస్సు అయితే ఎప్పుడు నా మీద నిమగ్నమై ఉంటుందో, ఎవరైతే దృఢ విశ్వాసంతో శ్రద్ధావాన్ భజతో యో మాం, నన్ను ఎవరైతే అలా భజిస్తారో వాళ్ళు యుక్తులు, వాళ్ళు అత్యున్నతమైన వాళ్ళు అని నా అభిప్రాయము. అది ఇక్కడ భక్తి యోగానికి పునాది వేస్తున్నారు రేపటి నుంచి మనం స్టార్ట్ చేయబోయే భక్తి యోగానికి. సో దాని ఏంటి అంటే, యోగినామపి సర్వేషాం, అందరి యోగుల్లోకు, మద్గతే నా అంతరాత్మన, నా మీద మనస్సును నిమగ్నం చేసిన వాళ్ళకి, శ్రద్ధావాన్ భజతేయో, ఎవరైతే శ్రద్ధగా నన్ను భజిస్తారో, యో మాం సమేయుక్త తమోమత, వాళ్ళు యుక్తులు ఈ మార్గంలో అని నా యొక్క అభిప్రాయము. మిగతా యోగాలన్నిటిలోకి కూడా, అన్నిటికీ కూడా తుది గమ్యం ఏమిటి? భక్తి యోగమే. మనం కర్మయోగం చేసినా, జ్ఞానయోగం చేసినా, అష్టాంగ యోగం చేసినా కూడా చివరికి ఆ భక్తి భావాన్ని భగవంతుడిలో అనుభూతి చెంది లీనమవటానికి, ఆత్మానుభూతికే దారి తీస్తుంది. అదే భక్తి యోగం. ఆ యోగం యొక్క అంతిమ స్టేజ్ అది. కాబట్టి ఆ భక్తి భావాన్ని మొదటగానే అలవాటు చేసుకోవచ్చు. ఇవన్నీ నిచ్చెన పైకి చేరటానికి. సో ఈ నిచ్చెనకి పైనున్నది భక్తి యోగం అన్నమాట, టాప్లో. ఏ యోగంలో మొదలుపెట్టినా చివరికి ఆ స్టేజ్కి వస్తేనే మనము భగవంతుణ్ణి చేరుకోగలుగుతాము. డిఫరెంట్ యోగా ప్రాక్టీసెస్, ఒక్కొక్క యుగంలో ఒక్కొక్క రకంగా మనకు యోగం చేయాలి అని చెప్పారు. భగవదానుభూతికి, ఆత్మానుభూతికి చెప్పుకున్నాం. సత్యయుగంలో తపస్సు, మెడిటేషన్ అని, త్రేతాయుగంలో అగ్నిహోత్రాది యజ్ఞాలని, ద్వాపర యుగంలో అర్చనలు అని, ఇకపోతే కలియుగంలో భగవన్నామస్మరణ, చాంటింగ్ ద హోలీ నేమ్స్. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ భక్తి యోగం, భగవన్నామస్మరణ ద్వారా ఈ భక్తి యోగాన్ని మనం పెంపొందించుకోవచ్చు. సో మనం ఇక్కడ చూసాం, ఈ నిచ్చెన ఏ మార్గంలో వెళ్ళినా చివరికి భక్తి మార్గంకే వెళ్తుంది, అప్పుడే భగవంతుడి దగ్గరికి వెళ్తాం. కాబట్టి ఈ భక్తి యోగా ఎలాంటిదంటే లిఫ్ట్ లాంటిది అనమాట. మెట్లు, ఈ మెట్లన్నీ ఈ యోగాలతో ఎక్కి మెల్లగా పైకి వెళ్ళే బదులు భక్తి యోగంలోనే మనం కాన్సన్ట్రేట్ చేయగలిగితే, భగవన్నామస్మరణతో భక్తిని పెంచుకోగలిగితే, లిఫ్ట్ లాగా డైరెక్ట్గా మనం త్వరగా భగవంతుణ్ణి దర్శించగలుగుతాం, ఆత్మానుభూతి స్టేజ్కి వెళ్ళగలుగుతాము ఆ భక్తి భావంతోనే అని చెప్తున్నారు. అది మనకు ఈ మంత్రం హరే కృష్ణ ఏదైనా భగవన్నామస్మరణతో సాధ్యపడుతుంది ఈ భక్తి. కాబట్టి ఈ మంత్ర అంటే అసలు అర్థం ఏమిటి? మన్ అంటే మనస్సు, త్ర అంటే
త్రయింపజేసేది, అంటే విడుదల చేసేది, మనస్సును విడుదల చేసేది. దేని నుంచి? ఈ భౌతిక బంధాల నుంచి విముక్తి చేసి విడుదల చేసి భగవంతుడి వైపు తిప్పగలిగేటటువంటి మహత్యం ఉన్నదే మంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ మనము ఈ చాంటింగ్ అనేది మొదలుపెట్టి రోజుకొక్క మాలైనా చేయండి. సో చాంట్ అండ్ బీ హ్యాపీ అని ఇక్కడ చెప్తున్నారు. కృష్ణం వందే జగద్గురు. సో ఈ అధ్యాయంలో ఇంకొకసారి మనం నేర్చుకున్న విషయం ఏమిటి అంటే 4 అంటే ఈ ధర్మ నియమాలను పాటిస్తూ భగవంతుణ్ణి సదా స్మరించటమే అత్యున్నతమైన యోగము, ధర్మ మార్గంలో ఉంటూ అని చెప్తున్నారు. దయతో అహింస చెయ్యకుండా ఈ మార్గాలన్నింటినీ కూడా మనం పాటించి సత్యం పలుకుతూ ఈ 4 ధర్మాలు పాటిస్తూ మనం భగవంతుణ్ణి సదా స్మరించటమే అత్యున్నత యోగము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో చివరికి మనం అన్నీ చూసి ఈ ఈ అష్టాంగయోగం ఎంత కష్టమైనదో చూసాం. అభ్యాసం చెయ్యాలి. అయితే మనకి సులభ మార్గం ఉంది ఈ కలియుగంలో. ఇవన్నీ చేయాల్సిన అవసరం లేదు. భగవన్నామాన్ని జపిస్తే చాలు. ఈ కలియుగంలో ఆ భక్తి మార్గాన్ని పెంపొందించుకుని మనము ఆ భక్తి అనేటటువంటి నిచ్చెనను మనం ఎక్కగలిగి తొందరగా పైకి వెళ్ళగలుగుతాము ఆ మార్గంలో అని చెప్పి ఇక్కడ చూస్తున్నాము. హరే కృష్ణ. సో ఇది 6వ అధ్యాయం. రేపటి నుంచి భక్తి యోగం మొదలు పెడదాము. 7వ అధ్యాయం ఇంతటితో కర్మయోగ సమాప్తము. మనం వైష్ణవ ప్రణామంతో ఈ చాప్టర్ ఎండ్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.